بسم الله الرحمن الرحيم. الحمد لله الواحد القهار. والصلاة والسلام على المصطفى المختار وعلى آله وأصحابه الأخيار ومن استن بسنته واصطفى بهديه من خيرة الأبرار. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ރަމަޟާން މަހުގެ ދުވަސްތަކުގެ ތެރެއިން މިއަދުގެ ހަވީރުގެ މި ވަގުތުގަ އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާލާނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފައިވާ ވާހަކަޔަކާ ބެހޭގޮތުން. އެ ވާހަކަ އަޅުގަނޑުމެން ކިޔާލުމަށްފަހުގަ އަދި އެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގަނެވޭނެ ބައެއް ކަހަލަ ފައިދާތަކާ ޢިބްރަތްތަކާ އަޅުގަނޑުމެން މިއަދު ބަލާލާނީ. އާދެ، އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް ކުރީގެ އެކި އެކި އުއްމަތްތަކުގެ އެކި އެކި މީސްމީހުންނަށް ދިމާވެފައިވާ ކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފައިވާ ފަދައިން، فَاقْصُصِ الْقَصَصَ لَعَلَّهُمْ يَتَفَكَّرُونَ. އެބައިމީހުންނަށް ވާހަކަތައް ކިޔާދޭށޭ، އެބައިމީހުން އެއާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރުމަށްޓަކާ. އާދެ، މި އަމުރުގެ ދަށުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފައިވާ އެކި އެކި ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އަޑުއަހާނެ ވާހަކައެއް އެއީ، 100 މީހުން މަރާލި މީހެއްގެ ވާހަކަ. އާދެ، މީގެ ކުރީގެ އުއްމަތްތަކުގަ އުޅުނު މީހުންގެ ތެރެއިން މީހެއް. އޭނާ މިވަނީ އެތައް ބަޔަކު މަރާލާފަ. މީހުން މެރުމަކީ އޭނާއަށް ވަރަށް ކުޑަކުޑަ ކަމަކަށް މިވަނީ ވެފަ. 99 މީހުން މަރާލުމަށްފަހުގަ، އޭނާ މަރާފަވާ މީހުންގެ އަދަދު 99އަކަށް އެރުމަށްފަހުގަ އޭނާ މި ގަސްތުކުރަނީ ތައުބާވާން. އޭނަ ބޭނުންވަނީ އިޞްލާޙުވެ ރަނގަޅު މީހަކަށްވާން. އެހެނެއްކަމަކު އޭނާއަކަށް ނޭނގޭ ރަނގަޅަށް އުޅޭނީ ކިހިނެއްކަމެއް ވެސް. ދުވަހަކުވެސް ހެޔޮކަމެއް ކޮށްފަނުވާތާ ހެޔޮކަމެއް ކުރާނެ ގޮތެއް ވެސް އޭނާއަށް ނޭނގޭތީވެ. މީސްތަކުންނާ އޭނަ ސުވާލު ކުރަނީ، ތިމަންނައަށް ދައްކަބަލާށޭ ދުނިޔެމަތީގަވާ އެންމެ ޢިލްމުވެރި މީހެއް. ކޮންމެއަކަސް މީސްތަކުން އޭނާ މި ދައްކަނީ އެ ރަށުގަވާ އަޅުވެރިއެއް. ޢިލްމުވެރިކަމުގަ އަރާހުރި މީހެއް ނޫން. ޢިލްމުވެރިކަމުގަ މާކަ ކުރީގަ އުޅޭ މީހެއް ނޫން. އެހެނެއްކަމަކު އަޅުކަން ކުރުމުގަ ވަރަށް ހީވާގިކޮށް މަސައްކަތްކުރާ އަޅުވެރިއެއް އޭނާ މި ދެއްކެނީ. ކޮންމެއަކަސް އޭނަ އެ އަޅުވެރިޔާގެ ގާތަށް ދިޔުމަށް ފަހުގަ މި ބުނަނީ، ތިމަންނަ މިހާރު 99 މީހުން މަރާލައިފީމޭ، ތިމަންނައަށް އިޞްލާޙު ވެވޭނެ ގޮތެއް އެބައޮތް ހެއްޔޭ؟ ތިމަންނައަށް ތައުބާ ވެވޭނެ ގޮތެއް އެބައޮތް ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނާގެ ތައުބާ ޤަބޫލު ކުރާނެ ހެއްޔޭ؟ އާދެ، އަޅުވެރިޔަކަށް މި ސުވާލު މި ކުރެވެނީ. އެ އަޅުވެރިޔާއަކީ އެއީ އަބަދާ އަބަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމަތީގަ އޭނާގެ ހުރިހާ ވަގުތުތަކެއް ހޭދަކުރާ މީހެއް. އެފަދަ މީހަކަށް އެންމެ މީހެއް މަރާލުމަކީ ވެސް އެ އަޅުގަނޑުމެން އެނގެންދަނީ ވަރަށް ބޮޑުވެގެންވާ ފާފައެއްކަން. ކިހިނެއްތޯ ވާނީ 99 މީހުން މަރާލި ވާހަކަ ބުނެވުނީމަ ކިހިނެއްތޯ އޭނަ އެ އަޅުވެރިޔާ އިޙްސާސް ކުރެވެނީ؟ ކިހިނެއް ހެއްޔޭ ތިހާ ބޮޑެތި ފާފަތައް ކޮށްފަ މިޔާ މީހަކަށް ކިހިނެއް ހެއްޔޭ ތައުބާ ވާނީ؟ ކަލެއަކަށް ތައުބާ ވެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ކޮންމެއަކަސް އެ އަޅުވެރިޔާ ޢިލްމަކާ ނުލާ މި ޖަވާބު ދިނީ. އެ 99 މީހުން މަރާލި މީހާ އޭނާގެ ލިބުނު ޖަވާބާ ދޭތެރޭ ހިތްހަމަ ނުޖެހޭތީވެ، އެ އަޅުވެރިޔާ ވެސް މަރާލާ 100 ހަމަކޮށްފަ މިވަނީ. އޭނާއަށް އެހާވެސް ފަސޭހަ ކަމެއް މީހަކު މަރާލުމަކީ މި. އިންސާނެއްގެ ފުރާނަ ދުއްވާލުމަކީ އެހާވެސް ފަސޭހަ ކަމެއް އޭނާއަށް. އެހެންކަމުން އޭނާ މިވަނީ އެ އަޅުވެރިޔާ ވެސް މަރާލާ. އޭނަ ދިން ޖަވާބު ކަމުނުދާތީވެ، އެ ޖަވާބާ ދޭތެރޭ ހިތްހަމަ ނުޖެހޭތީވެ، އޭނަ އެ އަޅުވެރިޔާ މަރާލާ 100 ހަމަކޮށްފަ. އެއަށްފަހު އަނެއްކާވެސް އޭނަ ހިތާމަކުރޭ. އޭނަ ހިތާމަކޮށް އޭނާގެ ކަން އެގޮތަށް ކުރެވުނީތީ ދެރަވެ އަނެއްކާވެސް ރަނގަޅުވާން ބޭނުންވެ، އިޞްލާޙުވާން ބޭނުންވެ، ތައުބާވާން ބޭނުންވެއްޖެ. އަނެއްކާވެސް މީސްތަކުންނާ މި ސުވާލު ކުރަނީ، ތިމަންނަ ދައްކަބަލާށޭ މި ދުނިޔެމަތީގަވާ އެންމެ ޢިލްމުވެރި މީހެއް. ކޮންމެއަކަސް މިފަހަރު މީސްތަކުން އޭނަޔަށް ދައްކަނީ މީހެއް. އެމީހާއަކީ ހަގީގަތުގަވެސް ޢިލްމު ހުރި މީހެއް. ހަގީގީ ޢިލްމުވެރިއެއް މި ދެއްކެނީ. ކޮންމެއަކަސް އެ ޢިލްމުވެރިޔާގެ އަރިހަށް ގޮސް އަނެއްކާވެސް މި ސުވާލު ކުރަނީ، ތިމަންނަ 100 މީހުން މަރާލައިފީމޭ، 100 އިންސާނުންގެ ފުރާނަ ތިމަންނަ ދުއްވާލައިފީމޭ، ތިމަންނައަށް އިޞްލާޙު ވެވޭނެ ގޮތެއް އެބައޮތް ހެއްޔޭ؟ ތިމަންނައަށް ތައުބާ ވެވޭނެ ހެއްޔޭ؟ ކޮންމެއަކަސް އެ ޢިލްމުވެރިޔާ އޭނަ މި ދަންނަވަނީ، ކާކު ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅެއްގެ ތައުބާއާ ދޭތެރެއިން އަންނާނީ ކާކު ހެއްޔޭ؟ އެއްވެސް އަޅަކު އެ އަޅަކު ކޮށްފަވާ ފާފަތަކަކީ ކިތަންމެ ބޮޑެތި ފާފަތަކަކަށް ވީ ކަމުގަ ވިޔަސް، ތައުބާވާން ބޭނުންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އައިސްފި ކަމުގަ ވާ ނަމަ، ކޮންމެ މީހަކަށް އެމީހަކު ކޮށްފަވާނީ ކިތަންމެ ބޮޑެތި ފާފަތަކެއް ކަމުގަ ވިޔަސް، ތައުބާ ވެވޭނެ. ތައުބާގެ ދޮރު ވަނީ މަރުނުވާހާ ހިނދެއްގަ، ފުރާނަ ނޭވާ ހޮޅިއަށް ނޭޅޭހާ ހިނދެއްގައި ތައުބާގެ ދޮރު ވަނީ ހުޅުވިގެންނޭ. އެހެނެއް ކަމަކު، ތައުބާ ވެވޭނެކަން އެނގުނު ކަމުގަ ވިޔަސް، އެހެނެއް ކަމަކު މި ރަށަކީ މީ ނުބައިކަން، ނުބައި މީހުން ވަރަށް ގިނަ ރަށެކޭ. އަދި މިރަށުގަ އޭނަޔަކީ ނުބައި މީހެއްގެ ގޮތުގަ މިވަނީ މަޝްހޫރުވެފަ. އެހެންވީމަ، މިރަށުގަ އުޅެގެން، މިރަށުގަ ރަނގަޅު މީހެއްގެ ގޮތުގަ އުޅުމަކީ ދަތިކަމަކަށް ވެދާނެތީވެ، އެ ޢިލްމުވެރިޔާ އޭނައަށް މި އިރުޝާދު ދެނީ، މިރަށުން ހިޖުރަކޮށްފަ، އެވެނި ރަށަކަށް ދާށޭ، އެރަށުގަ އުޅެނީ ހެޔޮލަފާ ޞާލިޙު މީހުންނޭ، އަދި އެރަށުގެ މީހުންނަށް އޭނަގެ މާޒީއަށް މާ ބޮޑަށް ނޭނގޭނެތީވެ، އެރަށަށް ގޮސް އެތާގެ ހެޔޮލަފާ ޞާލިޙު މީހުންނާ އެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާވެ އެކަލާނގެ އަޅުކަން ކުރުން މަތީގަ އުމުރުގެ ބާކީ ދުވަސްތައް ވޭތުކުރާށޭ. ތައުބާވާން ބޭނުންވާ ކަމުގަ މި ނުބައި ކަމުގެ ރަށް ދޫކޮށް ރަނގަޅު ކަމުގެ ރަށަށް ހިޖުރަ ކުރަން އެ ޢިލްމުވެރިޔާ މި އިރުޝާދު ދެއްވަނީ. ކޮންމެއަކަސް އޭނާ އެ ޢިލްމުވެރިޔާ ދެއްވި އިރުޝާދާ އެއްގޮތަށް، އެ ޢިލްމުވެރިޔާގެ އިރުޝާދުގެ މަތިން އެ ލަފަޔާ އެއްގޮތަށް އޭނާ މި ދަތުރު ފަށަނީ އެ ނުބައިކަމުގެ ރަށުން ހެޔޮލަފާ ޞާލިޙު މީހުން އުޅޭ ރަށަށް ދިޔުމަށްޓަކާ. ކަންމި ވެގެން އަންނަ ގޮތަކީ އޭނާ އެ ދަތުރު ކޮށްފާ ދިޔަ މަގުމަތީގަ، އެ މަގުމަތީގަ އޭނާގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިއްޕަވަނީ. ކޮންމެއަކަސް އިންސާނެއްގެ ފުރާނަ ހިއްޕެވޭ އިރުގަ ހެޔޮ މީހެއްކަމުގަ ވާ ނަމަ، ހެޔޮ މީހުންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުން އޭނާގެ ގާތަށް އެބަ އާދޭ. އަދި ނުބައި މީހެއްކަމުގަ ވާ ނަމަ، ނުބައި މީހުންގެ ފުރާނަ ހިއްޕަވަން ޚާއްޞަ ކުރެވިފައިވާ މަލާއިކަތު އޭނާގެ ގާތަށް، އެމީހެއްގެ ގާތަށް މި އަންނަނީ. އެމީހާ މަރުވި އިރުގަ، އެ 100 މީހުން މަރާލާފަވާ މީހާ، އޭނާ މަރުވި އިރުގަ އޭނާގެ ފުރާނަ ހިއްޕެވުމަށްޓަކާ، ދެ ޖަމާޢަތެއްގެ މަލާއިކަތް ބޭކަލުން މިވަނީ ވަޑައިގެން. ހެޔޮ މީހުންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުން ވެސް، އަދި ނުބައި މީހުންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުން ވެސް މިވަނީ ވަޑައިގެން. ނުބައި މީހުންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތުން ވިދާޅުވަނީ، އޭނާއަކީ ދުވަހަކުވެސް ހެޔޮކަމެއް ކުރި މީހެއް ނޫނޭ. އޭނާ ވަނީ 100 އިންސާނުންގެ ފުރާނަ ދުއްވާލާފައޭ. އޭނާއަކީ ނުބައިކަމުގެ އަހުލުވެރިއެކޭ. އެހެންވެއްޖެޔާމުން އޭނާގެ ފުރާނަ ހިއްޕަވާނެ ބަޔަކީ ތިމަންމެނޭ. ކޮންމެއަކަސް ހެޔޮކަމުގެ އަހުލުވެރިންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުން ވިދާޅުވަނީ، އޭނާއަކީ އެހެނެއްކަމަކު ތައުބާވުމަށް ޢަޒުމް ކަނޑައަޅާގެން، އޭނާ ކުރެވިފައިވާ ފާފަތައް އެކީ އެކައްޗަށް ދޫކޮށްލުމަށްފަހު، އޭނާގެ މުޅި ޙަޔާތް އޭނާގެ އަމިއްލަ ރަށް ދޫކޮށްލުމަށްފަހުގަ އެހެން ރަށަކަށް ދަތުރު ފަށާފައިވާ މީހެކޭ. އޭނާއަކީ އާ ފެށުމަކުން އަލުން ފަށަން ޢަޒުމް ކަނޑައަޅާގެން އާ މީހެކޭ. އެހެންކަމުން އޭނާގެ ފުރާނަ ހިއްޕަވާނީ ތިމަންމެނޭ. ކޮންމެއަކަސް ދެ ޖަމާޢަތުގެ މަލާއިކަތް ބޭކަލުންގެ ތެރޭގަ މި ދެބަސްވުން އުފެދުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިންވަނަ މަލާއިކަތް ބޭކަލެއް މި ފޮނުވަނީ، އެ ދެ ޖަމާޢަތުގެ މަލާއިކަތް ބޭކަލުންގެ ތެރޭގަ އެ ޖެހިފަވާ މައްސަލަ ޙައްލުކުރުމަށްޓަކާ. ކޮންމެއަކަސް އެހާ ހިސާބުން ކަންމި ވެގެންދާ ގޮތަކީ، އެ މައްސަލަ ޙައްލުކުރުމަށް ފޮނުވުނު މަލާއިކަތާ މި ވިދާޅުވަނީ، މިން އަޅާށޭ އޭނާ އެ މަރުވި ހިސާބުން ފެއްޓިގެން، އެ ދެ ރަށާ ދޭތެރޭގަ އޭނަ ކައިރީ ހެޔޮކަމުގެ އަހުލުވެރިން އުޅޭ ރަށާތޯ، ނުވަތަ އޭނަ ކައިރީ އެ ނުބައިކަމުގެ އަހުލުވެރިން އުޅޭ ރަށާތޯ، އޭނަ ދޫކޮށްފަ ދިޔަ ރަށްތޯ ކައިރީ، ނުވަތަ އޭނަ އެ ރަށަކަށް ދިޔުމަށްޓަކާ މިސްރާބު ޖަހާފަވާ ރަށްތޯ ކައިރީ، ކޮން ރަށެއްތޯ ކައިރީ؟ އޭނަ ހެޔޮކަމުގެ އަހުލުވެރިންގެ ރަށާ ކައިރި ކަމުގަ ވާ ނަމަ، އޭނައަކީ ރަނގަޅު މީހެއްގެ ގޮތުގަ ބަލާ، ހެޔޮ މީހުންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުން އެ ހިސާބުން އޭނަގެ ފުރާނަ ހިއްޕަވާނެ. އޭނާ ކައިރީ ނުބައިކަމުގެ އަހުލުވެރިންގެ ރަށާ ކަމުގަ ވާ ނަމަ، އޭނާގެ ފުރާނަ ހިއްޕަވާނީ ނުބައިކަމުގެ މީހުން ފުރާނަ، ނުބައިކަމުގެ އަހުލުވެރިންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުންނޭ. ކޮންމެއަކަސް ކަންމި ވެގެންދާ ގޮތަކީ މިން އަޅާ އިރުގަ އޭނަ ކައިރީ ނުބައިކަމުގެ އަހުލުވެރިންގެ ރަށާ. އެހެނެއްކަމަކު އޭނާއަކީ ތައުބާވުމަށްޓަކާ ބޭނުންވާ މީހަކަށް ވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަދީޘްތަކުގަ އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުގެ ބައްޓަން ބަދަލު ކުރައްވާ، އެ ބިމުގެ ބައްޓަން ބަދަލު ކުރެއްވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ހެޔޮކަމުގެ ރަށާ ކައިރިވާ ގޮތަށް މިންވަރު ކުރެއްވި ކަމުގަ. އަދި އެއަށް ފަހުގަ އޭނަ ނުބައިކަމުގެ ރަށާ ދުރުވެ، ހެޔޮކަމުގެ ރަށާ ކައިރިވެ، ހެޔޮ މީހުންގެ ފުރާނަ ހިއްޕަވާ މަލާއިކަތް ބޭކަލުން އޭނާގެ ފުރާނަ ހިއްޕެވި ކަމުގަ ޙަދީޘްތަކުގަ އައިސްފަ މިވަނީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އާދެ، ކޮންމެއަކަސް މި ޙަދީޘަކީ މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު ފިލާވަޅުތަކެއް ލިބިގެން ދާނެ މަތިވެރި ޙަދީޘެއް. މި ޙަޤީޤީ ވާހަކަޔަކަށް ވާއިރުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފައިވާ ޞައްޙަ ޙަޤީޤީ ވާހަކަޔަކަށް ވާއިރުގަ، މީގެން ހަމަ ޔަޤީނަށް ވެސް ވަރަށް ގިނަ ފައިދާތަކެއް ވާނެތީވެ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މި ވާހަކަ މިގޮތަށް ކިޔާދެއްވާނެ. އާދެ، އަޅުގަނޑުމެންނަށް މީގެން އެންމެ ފުރަތަމައިނުން ވެސް ލިބޭނެ އެންމެ މުހިއްމު އެއް ޢިބްރަތަކީ އެއީ، މީހަކަށް ކުރެވިފައިވާ ފާފަތަކަކީ އެއީ ކިތަންމެ ބޮޑު ފާފަތަކެއް ކަމުގަ ވިޔަސް، ތައުބާވާން އެމީހަކު ބޭނުންވެއްޖެ ކަމުގަ ވާ ނަމަ، އެމީހެއްގެ ފާފައިގެ ބޮޑުކަން އެއީ ތައުބާ ނުވެވުމަށްވާ ސަބަބެއް ނޫންކަން. ފާފަތައް ކިތަންމެ ބޮޑު ކަމުގަ ވީ ކަމުގަ ވިޔަސް، އިޚްލާޞްތެރި ތައުބާޔަކުން ތައުބާވުމަށް އެދޭ އަޅަކަށް އެމީހެއްގެ މަރު ޙާޟިރު ނުވާހާ ހިނދެއްގަ އެ ދޮރު ވަނީ ހުޅުވިގެންކަން. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މާޒީގަ ފާފަތަކެއް ކުރެވިފައިވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ފާފަތަކަކީ ކިތަންމެ ބޮޑެތި ފާފަތަކެއް ކަމުގަ ވިޔަސް، ހަމަ ޔަޤީނަށް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ފާފަތަކެއް 1000 މައުޞޫމް ނަފްސު ދުއްވާލުމާ އެއްވަރެއް ނުވާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ އަޅުގަނޑުމެންގެ ފާފަތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެކަން އަޅުގަނޑުމެން އިޚްލާޞްތެރި ތައުބާޔަކުން ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ. ޝަރުޠަކީ އަޅުގަނޑުމެންގެ ތައުބާއަކީ އިޚްލާޞްތެރި ތައުބާއެއް ކަމަށް. އަޅުގަނޑުމެންގެ ފާފަ ކުރެވުނީތީ ހިތާމަކުރުން. އަޅުގަނޑުމެންގެ ފާފަ ކުރުން އެކީ އެކައްޗަށް ހުއްޓާލުން. އަދި އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތާގަ ވެސް އެފަދަ ފާފަޔަކަށް އަރާ ނުގަންނަން ޢަޒުމް ކަނޑައަޅާ އެގޮތުގަ އަޅުގަނޑުމެންގެ ނިޔަތް އޮތުން. މިކަން މިގޮތަށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ 100 މީހުންގެ ފުރާނަ ދުއްވާލި މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ލައްވާ ހެޔޮ މީހުންގެ ގޮތުގަ އޭނާގެ ނިމުން އާފަދައިން އަޅުގަނޑުމެންގެ ފާފަތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާނެކަން މީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ޢިބްރަތެއް. އެ ފާފަ އަޅުގަނޑުމެންގެ ފާފަތަކަކީ ކިތަންމެ ބޮޑެތި ފާފަތަކަށް ކަމުގަ ވީ ކަމުގަ ވިޔަސް، ތައުބާވާން އެދިގެން އައިސްފި ކަމުގަ ވާނަމަ، އެ ދޮރު ވަނީ އަޅުގަނޑުމެންނަށް ހުޅުވިގެންކަން. އަދި އެމީހެއްގެ ފާފަޔަކީ ޝިރްކުގެ ފާފަ ކަމުގަ ވީ ނަމަވެސް، އެކަން އެގޮތަށް ވާނެކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ. އެގޮތުން އެއްދުވަހެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ޞަޙާބީއެއް ކަމުގަވާ ޢަމްރު ބުން ޢާޞް ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނު އިސްލާމް ވުމުގެ ކުރިން، އެކަލޭގެފާނަކީ އިސްލާމް ދީނަށް ޢަދާވާތްތެރި، އަދި މުސްލިމުންނާ އިދިކޮޅަށް ހަނގުރާމަކޮށް މުސްލިމުންނަށް އެތައް ބައިވަރު ބޮޑެތި ގެއްލުންތަކެއްދީ، އަދި މުސްލިމުންނާ އިދިކޮޅަށް ބޮޑެތި ރޭވުންތައް ރާވާފަވާ ބޭކަލެއް. އެކަލޭގެފާނު އިސްލާމް ވުމުގެ ކުރިން، ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ހިތްޕުޅަށްވެސް އިސްލާމްކަމުގެ ނޫރު ލައްވަވާ، އެކަލޭގެފާނު އިސްލާމް ވުމަށް އެދިގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައުމަށް ފަހުގަ މި ދަންނަވަނީ ތިމަން ކަލޭގެފާނު ބޭނުމޭ އިސްލާމް ވުމަށްޓަކާ. ކަލޭގެފާނު ބައިޢަތު ހިއްޕަވަން ތިމަން ކަލޭގެފާނު ބޭނުމޭ. އެކަލޭގެފާނު ބައިޢަތު ހިއްޕެވުމަށްޓަކާ އަތްދިއްކޮށްލުމަށްފަހުގަ އަތް ދަމާގަނެފަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އިސްލާމްވެ ބައިޢަތު ހިއްޕަވާނީ ޝަރުޠެއްގެ މަތިންނޭ. ތިމަން ކަލޭގެފާނު ކުރިން މި ވަނީ އިސްލާމް ދީނާ އިދިކޮޅުން އެތައް އެތައް ކަންކަމެއްކޮށް، އެތައް ބައިވަރު ފާފަތަކަކަށް އަރާގެންފައޭ. ތިމަން ކަލޭގެފާނަށް މިއިން އެއްވެސް ކަމަކަށް މުއާޚަޒާ ނުކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާށޭ. މިއިން އެއްވެސް ކަމެއްގެ ފާފަ ތަޙައްމަލް ކުރަން ނުޖެހޭނެ ކަމުގެ ޔަގީންކަން ދެއްވާށޭ. ކޮންމެއަކަސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، الإسلام يجب ما قبله. އިސްލާމް ކަމަކީ އެއީ އޭގެ ކުރިން ކުރެވިފައިވާ ފާފަތައް ފުހެލާނޭ ކަމެކޭ. އިސްލާމް ކަމުގެ ކުރިން އޭނަ ކޮންމެ ފަދަ ބޮޑެތި ފާފަތަކަށް އަރާގެންފަވި ކަމުގަވެސް، އޭނަ ޝަހާދަތް ކިޔާ އިސްލާމްވާ ހިސާބުން އެމީހެއްގެ ފާފަތައް އެކީ އެކައްޗަށް ފުހެވިގެން ދާނެކަން. އެއީ ޝިރުކުގެ އަހުލުވެރިންނަށް ކަން ވާނެ ގޮތްކަމުގަ ވާއިރުގަ، ޝިރުކު ނުކުރާ މީހުންނަށް އެބައިމީހުންގެ ފާފަތައް ފުހެވުން، މުސްލިމުންނަށް ކުރެވިފައިވާ ފާފަތައް ފުހެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ދޮރުކޮޅު ހުޅުވާފަކަން އަޅުގަނޑުމެން މި ވާހަކައިން މިކަން، މި ޢިބްރަތް އަޅުގަނޑުމެން ލިބިގަންނަން އެބަޖެހޭ. އަދި ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން ލިބިގަނެވޭނެ ޢިބްރަތްތަކުގެ ތެރެއިން ޢިބްރަތެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެފައިވާ މިންވަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ތައުބާ ލެއްވުމަށްޓަކާ އެ ތައުބާގެ ދޮރު ހުޅުވާ ދެއްވާފައިވާ މިންވަރު. އަދި އެކަމަށް މަގުފަހި ވެފައިވާ މިންވަރު. މި 100 މީހުންގެ ފުރާނަ ދުއްވާލި މީހާވެސް، އޭނާއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ތައުބާވާން އެދިގެން އެ ދަތުރު ފަށާފަ ވާތީވެ، އޭނާގެ މަންޒިލަށް ވާސިލް ނުވެވެނިސް އޭނާ މަރުވެފަ ވާއިރުގަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށްޓަކާ ބިމުގެ ބައްޓަން ބަދަލު ކުރައްވާފަ މިވަނީ އޭނާއަށް ތައުބާ ލެއްވުމަށްޓަކާ. އެ އިލާހު ކައުނީ ސުންނަތްތައް ބަދަލު ކުރައްވާ، އެ ބިމުގެ ބައްޓަން ބަދަލު ކުރައްވާފަ މިވަނީ، އެ ތައުބާއަށް އެދިގެން އާ އަޅެއްގެ ތައުބާ ގަބޫލު ކުރެއްވުމަށްޓަކާ. އެހާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެގެން ވާކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް މީ. މިއަދުގެ މުޖުތަމަޢުގަ އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވުމުން އޭގެ މާނައެއް ނުވޭ އަޅުގަނޑުމެންނަށް ބޭނުން ކަމެއް ބޭނުން ގޮތުގަ ކޮށްލެވޭނެއެކޭ. އަޅުގަނޑުމެން އުޅޭނެ ގޮތަކަށް އުޅުމަށްފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ސުވަރުގެ ވަދެވޭނެ ކަމުގަ، އެކަމަށް އެގޮތަށް އަޅުގަނޑުމެން އުއްމީދު ކުރާ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ބޮޑު ނުބައެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޣަފޫރު ރަޙީމް، ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާ އިލާހު ކަމުގަ ވާތީ އޭގެ މާނައެއް ނުވޭ އެއްވެސް ޙާލެއްގަ އެ އިލާހަކީ އެއީ ޢަދުލުވެރިކަމުން ބޭރުވާނެ އިލާހެކޭ. އެ އިލާހު ފާފަ ކުރާ އަހުލުވެރިންނާ އަދި ފާފަ ނުކުރާ އަހުލުވެރިންނާ އެއްވަރު ކުރާނެކޭ އެގޮތަށް އަޅުގަނޑުމެން ދެކިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ނުބައި، އެއީ ވަރަށް ބޮޑު ކުށްހީއެއް، އެއީ ވަރަށް ނުބައި ވިސްނުމެއް. އަޅުގަނޑުމެން ދަންނަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާ އިލާހަށް ވާ އިރުގަ އެކަލާނގެ ޢަޒާބު ގަދަފަދަވެގެންވާ ކަން ވެސް. އެކަން ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، نبئ عبادي أني أنا الغفور الرحيم وأن عذابي هو العذاب الشديد. ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ބުނެދެއްވާށޭ، ޚަބަރު ދެއްވާށޭ، ތިމަން އިލާހަކީ ޣަފޫރު ރަޙީމް، ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާ އިލާހުކަން. ހަމަ އެއާއެކު ތިމަން އިލާހުގެ ޢަޒާބަކީ ގަދަފަދަވެގެންވާ ޢަޒާބެއްކަން. އެހެންކަމުން އަޅުގަނޑުމެން ދަންނަންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބަށް އަޅުގަނޑުމެން ހުށައެޅިއްޖެ ކަމުގަ ވާނަމަ، އެ ޢަޛާބަކީ އެއީ ގަދަފަދަވެގެންވާ ޢަޛާބެއްކަން. އަދި އަޅުގަނޑުމެން ފަހުން ތައުބާވުމުގެ ނިޔަތުގަ ފާފަތަކަށް އަރާ ގަންނަ ކަމުގަ ވާނަމަ، އެފަދަ ވިސްނުމެއް އައިސްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތުގަ ބިރުވެތިކަން އޮންނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ކޮން ޔަގީންކަމެއްތޯ އޮތީ އަޅުގަނޑުމެން އެ ފާފައަށް އަރާ ގަތުމަށް ފަހުގަ ދެން ތައުބާވާން އަޅުގަނޑުމެން ދުނިޔޭގަ ހުންނާނެ ކަމަށް؟ އެކަމުގެ ޔަގީންކަން ކާކަށްތޯ އޮތީ؟ އެހެންކަމުން ކުރީ ބައިގަ ފާފަތަކަށް އަރާ ގަތުމަށްފަހު ދެން ތައުބާވާން އެ ވިސްނާ ވިސްނުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި، ވަރަށް ނުބައި ވިސްނުމެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އެއްބަނޑު އެއްބަފާ އަޚުން އެކަލޭގެފާނާ އިދިކޮޅަށް ރޭވުންތައް ރޭވި އިރުގަ އެބައިމީހުން ވެސް ރޭވި. އަދި އެކަލޭގެފާނަށް އެކަން އެގޮތަށް ކުރުމަށް ފަހުގަ އެކަލޭގެފާނު މަރާލުމަށް އެންމެ ފުރަތަމަ ރޭވުނީ. އަދި އެއަށްފަހުގަ އެކަލޭގެފާނު ވަޅަށް އެއްލާލުމަށް. ކޮންމެއަކަސް އެކަލޭގެފާނާ ދޭތެރޭ އެގޮތަށް ކަންތައް ކުރުމަށް ފަހުގަ ދެން ފަހުން ތައުބާވެ ހެޔޮލަފާ ޞާލިޙު ބައެއްގެ ގޮތުގަ ތިމަންމެން އުޅޭނީ. އެގޮތަށް ރާވައިގެން ކަންކުރީ. ކޮންމެއަކަސް އެބައިމީހުންނާ ޔޫސުފް ޢަލައިހިއްސަލާމާ އެއްވަރުވިތޯ؟ އެބައިމީހުން ފަހުން ތައުބާ ވި. އެހެނެއް ކަމަކުވެސް ދަރަޖާގެ ގޮތުން މަތިވެރިކަމުގެ ގޮތުން ބަލާއިރު ކައިރިވެސް ނުކުރާ ފަދަ ތަފާތުކަމެއް އެކަލޭގެފާނު ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ދަރަޖައާ އަދި އެކަލޭގެފާނުގެ އެއްބަފާ އަޚުންގެ ދަރަޖައާ އެބަ ވޭ. އެހެންކަމުން ފަހުން ތައުބާވާން ވިސްނައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެފަ ވާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އިލާހަކަށް ވާތީވެ، ފަހުން ތައުބާވާން ވިސްނައިގެން ފާފަތަކަށް އަރާ ގަތުމަކީ މީ ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އަދި ހަމައެއާއެކު އެކަލާނގެއަކީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އިލާހަކަށް ވާތީވެ، އަޅުގަނޑުމެން ކުރާ ފާފަތަކަކީ ކުޑަކަމެއްކަމުގަ ދެކިގެން ފާފަތަކަށް އަދި ކުދި ފާފަތަކަށްކަމުގަ ވެސް އަރާ ގަތުމަކީ ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 100 މީހުންގެ ފުރާނަ ދުއްވާލި މީހަކަށް ތައުބާ ލެއްވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބުޅަލެއް މަރާލި މީހެއްގެ އެމީހެއްގެ ފާފައަށްޓަކާ، އެމީހެއް އެކުރި ކަމަކަށްޓަކާ އެމީހާ ނަރަކަޔަށް ވެސް ވަނީ ވައްދަވާފަކަން. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، دخلت امرأة النار في هرة. އަންހެނަކު ނަރަކަޔަށް ވަންނަން ޖެހުނީ ބުޅަލެއްގެ ސަބަބުން. އެ ބުޅާ ހައްޔަރުކޮށްގެން ބޭއްވުމަށް ފަހުގަ، އެ ބުޅަލަށް ކާކަށް ވެސް ނުދޭ، އަދި އެ ބުޅަލަށް ކާން ދިއުމަށްޓަކާ ދޫކޮށެއް ވެސް ނުލާ، އެ ބުޅާ ހައްޔަރުކޮށްފަ ނުދެވޭ ގޮތަށް ކާން ނުދީ، އަދި އަމިއްލަ ކާއެއްޗިހި ހޯދަން ވެސް ދިޔަ ނުދީ، އެ ބުޅާ ބޭއްވީ އޭތި އެހެން އޮވެގެން މަރުވަންދެން. އޭތި ކަތިލީކީއެއް ނޫން، އެ ބުޅާ ކަތިލާގެން މަރާލީކީ ނޫން. ނުވަތަ އެފަދަ ގޮތެއް ހެދީކީއެއް ވެސް ނޫން. އެހެނެއްކަމަކު ބަނޑަށް މަރުވަންދެން ބޭއްވި. އެގޮތަށް އެ ބޭއްވި ކަމަށްޓަކާ އިންސާނެއްގެ ފުރާނައެއް ނޫން. އެތައް ބައިވަރު އިންސާނެއްގެ ފުރާނަ މަރާލި މީހަކަށް ތައުބާ ލެވުނު ކަމުގަ ވެސް، އެންމެ ޖަނަވާރެއްގެ، އެންމެ ބުޅަލެއްގެ ފުރާނަ މިފަދަ ގޮތަކަށް ދުއްވާލި މީހަކަށް ވެސް ނަރަކަޔަށް ވަންނަން ޖެހިފަވާކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން ޖެހޭ، ކޮބާތޯ މީގެ ތަފާތަކީ؟ 100 އިންސާނުންގެ ފުރާނަ ދުއްވާލި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ލެއްވުމަށްފަހުގަ އެންމެ ބުޅަލެއް މަރާލި މީހަކަށް ނަރަކަޔަށް ވަންނަން މިޖެހުނީ ކީއްވެގެންތޯ؟ އާދެ، 100 އިންސާނުން މަރާލި މީހާ މިވަނީ އޭނާ އެ ކުރެވުނު ފާފައިން އިޢުތިރާފްވެ، އެއީ ނުބައިކަމެއްކަން ދަނެ، އެކަން ދޫކޮށްލާ، އެކަން ހުއްޓާލާ، އެކަމުން ތައުބާވާން ނިޔަތްގަނެ، އެ ހެޔޮ މަގަށް ދަތުރު ފަށާފަ. އެހެނެއްކަމަކު އެންމެ ބުޅަލެއް މަރާލި މީހާ، އޭނާ ވަނީ އެ މާބޮޑު މައްސަލައެއް ނޫންކަމުގަ ދެކެފަ. އެ ފާފަޔަކީ އެހާ ބޮޑު ކަމެއް ނޫންކަމުގަ ދެކެފަ. އެއީ އެހާ ބޮޑު މައްސަލައެއް ނޫންކަމުގަ ދެކިގެން އެކަން ކުރީތީވެ، އެ ފާފަ ކުރެވުނު ފަރާތުގެ މަތިވެރިކަން ހަނދާން ނެތުނީތީވެ، އެ އަންހެން މީހާ ނަރަކަޔަށް ވަންނަން އެ ޖެހުނީ. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ. އަޅުގަނޑުމެން ކުރާ އެއްވެސް ފާފަޔަކީ އެއީ އެހާ ބޮޑު މައްސަލައެއް ނޫނޭ އަޅުގަނޑުމެން ދެކެން ފަށާފި ކަމުގަ ވާނަމަ، އެކަމުގެ ސަބަބުން އެ ފާފަޔަކީ އޭގެ ޒާތުގަ ކުޑަ ފާފަޔަކަށް ވީ ކަމުގަ ވެސް އަޅުގަނޑުމެން ދަންނަންޖެހޭ. އެ ފަރާތަކަށް އެ އުރެދެވޭ ފަރާތަކީ އެ މަތިވެރި ފަރާތަކަށް ވާތީވެ އަޅުގަނޑުމެން އެހެން ދެކިގެން ނުވާނެކަން އަދި އެގޮތަށް އަޅުގަނޑުމެން ދެކިއްޖެ ކަމުގަ ވާނަމަ، އެ އަންހެން މީހާ ނަރަކަޔަށް ވަން ފަދައިން އަޅުގަނޑުމެން ވެސް ނަރަކަޔަށް ވަންނަން ޖެހިދާނެކަން އެ ބިރުވެރިކަން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ހިތުގަ ވެސް އޮންނަން އެބަޖެހޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަކީ ޣަފޫރު ރަޙީމް ކަމުގަ ވީ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެކަން އެއީ އަޅުގަނޑުމެން ފާފައިން އަރާގަންނަން އޮތް ދޮރެއްގެ ގޮތުގަ ހަދާގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެންމެ ޢަދުލުވެރި އިލާހުކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ހެޔޮ މީހުންނާ ނުބައި މީހުންނާ އެއްވަރު ނުވާނެކަން އެކަލާނގެ ދަރުބާރުގަ ނުބައި މީހުންނަށް އެބައިމީހުންނަށް ޙައްޤުވެގެންވާ ޖަޒާ ލިބިގެން ދާނެކަން އަދި ހެޔޮ މީހުންނަށް އެކަލާނގެ ރަޙްމަތުން ސުވަރުގެ ދެއްވާނެކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ލިބިގަނެވޭނެ ޢިބްރަތްތަކުގެ ތެރެއިން ޢިބްރަތެއް އެއީ، އަޅުގަނޑުމެން ހެޔޮލަފާ ޞާލިޙުވެ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބަދަލުކޮށްލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ރަނގަޅު މީހުންގެ ގޮތުގަ އުޅެން ބޭނުންވާ ކަމުގަ ވާނަމަ، ނުބައިކަމުގެ މުޖުތަމަޢު ދޫކޮށް، ނުބައި އެކުވެރިން ދޫކޮށް، ހެޔޮކަމުގެ މުޖުތަމަޢަކަށް، ހެޔޮކަމުގެ އެކުވެރިން އަޅުގަނޑުމެން ހޯދަން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެންގެ މާހައުލުގެ ސަބަބުން، އަޅުގަނޑުމެންގެ ހާއްސަ ގޮތެއްގަ ރައްޓެހިންނާ އެކުވެރިންގެ ސަބަބުން ވަރަށް ބޮޑު އަސަރެއް އަޅުގަނޑުމެންނަށް ކުރާނެކަން. އެހެންވެ، އަޅުގަނޑުމެންނަށް މި ފައިދާ ލިބިގަނެވޭ. އެ ޢިލްމުވެރިޔާ ވަނީ އެ 100 މީހުން މަރާލި މީހާ ވެސް މި އިރުޝާދު ދީފަ. ނުބައިކަމުގެ ރަށް ދޫކޮށް، ހެޔޮކަމުގެ ރަށަކަށް ހިޖުރަކުރަން، ހެޔޮކަމުގެ ރަށަކަށް ދާން ރަނގަޅު އެކުވެރިން ހޯދުމަށް މި އިރުޝާދު ދެވިފަ ވާތީވެ އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އަޅުގަނޑުމެން ވެސް ހާއްސަ ގޮތެއްގަ ނުބައިކަމަށް މަޝްހޫރުވެފައިވާ މީހެއް ކަމުގަ ވާނަމަ، ނުވަތަ ފާފައެއްގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް އެކަމުގެ ތެރޭގަ އުޅެވޭ ކަމުގަ ވާނަމަ، އޭތި ދޫކޮށްލުމަށްޓަކާ އެބަ ޖެހޭކަން އެ ނުބައި އެކުވެރިން ވެސް ދޫކޮށް، ރަނގަޅު އެކުވެރިންތަކެއް އިޚްތިޔާރު ކުރަން. ސަބަބަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަނީ، "المرء على دين خليله." މީހާ ވަނީ އޭނާގެ އެކުވެރިޔާގެ ދީންމަތީގައި. އެހެންކަމުން އެ އެކުވެރިން އުޅޭ ގޮތަކަށް އެ މީހެއް ވެސް އުޅޭނެތީވެ ރަނގަޅު އެކުވެރިން އިޚްތިޔާރު ކުރަން މި ޖެހެނީ. ނުބައި އެކުވެރިން އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ، ދުނިޔެމަތީގަ އެބައިމީހުންނަކީ ކިތަންމެ އެބައިމީހުންނާ އެކީގަ އުޅެވޭ ބައެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ގާތް މީހުން ކަމުގަ ވިޔަސް، އާޚިރަތް ދުވަހުން އެބައިމީހުންނަކީ އެންމެ ވަރުގަދަ ޢަދާވާތްތެރިންނަށް ވެގެން ދާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، "الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين." ގާތް އެކުވެރިންނަކީ، އެންމެ ގާތް އެކުވެރިން ދުނިޔެމަތީގަ އެންމެ ގާތް އެއްކޮށް އެކީގަ އުޅުނު މީހުންނަކީ އެއީ ޤިޔާމަތް ދުވަހު އެންމެ ވަރުގަދަ ބޮޑެތި ޢަދާވާތްތެރިންނަށް ވެގެން ދާނެ، إلا المتقين، ތަޤްވާވެރިން ފިޔަވާ. އެހެންކަމުން އެ އެކުވެރިކަމަކީ އެއީ ތަޤްވާގެ މައްޗަށް ބިނާވެފައިވާ އެކުވެރިކަމަކަށް ނުވެއްޖެ ކަމުގަ ވާ ނަމަ، އެކަމަސް އެހެން ދުނިޔެވީ ފައިދާއަކަށްޓަކާ ނުވަތަ ދުނިޔެވީ ގޮތުން ލިބޭ މިފަދަ ކަމަކަށްޓަކާ އޮތް އެކުވެރިކަމެއް ކަމުގަ ވާނަމަ، އެ އެކުވެރިކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގާތްކޮށްދޭ އެކުވެރިކަމަކަށް ނުވެއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ އެކުވެރިންނަކީ ޤިޔާމަތް ދުވަހު އެންމެ ވަރުގަދަ ޢަދާވާތްތެރިންނަށް ވެގެން ދާނެކަން އަޅުގަނޑުމެންނަށް މި އާޔަތުން އެނގިގެންދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ތައުބާވުމަށްޓަކާ ރަނގަޅު މާހައުލަކާ ރަނގަޅު އެކުވެރިން އިޚްތިޔާރު ކުރުމުގެ މުހިއްމުކަން ވެސް މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އަދި ހަމަ އެފަދައިން މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ހަތަރުވަނަ ފައިދާއަކީ އެއީ، އަޅުވެރިޔަކާ ޢިލްމުވެރިޔަކާ ދެމެދުގައިވާ ފަރަޤާ ތަފާތު. އަޅުވެރިޔަކާ ޢިލްމުވެރިޔަކާ ތަފާތުވާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، މި ވާހަކައިގަ މި 100 މީހުން މަރާލި މީހާ އޭނަ އެންމެ ފުރަތަމަ ގޮސް މި ސުވާލު ކުރަނީ އަޅުވެރިޔަކާ. ޢިލްމަކާ ނުލާ މި ޖަވާބު ދެނީ އެހެނެއްކަމަކު އަޅުވެރި މީހެއް. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް މި ތަފާތު އަޅުގަނޑުމެން ކަމަކާ ސުވާލުކޮށް ދީނުގެ ކަމެއް އޮޅުންފިލުވާ ކަމުގަ ވާނަމަ، އަޅުވެރިއެއްގެ، ހަމައެކަނި އަޅުކަންކޮށް ޢިލްމެއް ނެތް މީހަކާ ސުވާލު ކުރުމުގެ ބަދަލުގަ ޢިލްމު ހުރި މީހަކާ ސުވާލު ކުރަން ޖެހޭކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އެމީހެއް ކުރާ، އަޅުވެރިޔާ ކުރާ އަޅުވެރިކަމަކީ، އަޅުކަން ކަމަކީ ކިތަންމެ ގިނަ ކަމެއް ކަމުގަ ވީ ކަމުގަ ވިޔަސް، މި ތަފާތު އޮތްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب." ޢިލްމުވެރިއެއްގެ މަތިވެރިކަމަކީ އެއީ، އަޅުވެރިޔަކާ އަޅާ ކިޔާއިރުގަ ޢިލްމުވެރިއެއްގެ މަތިވެރިކަމަކީ އެއީ، ހަނދު އެންމެ ފުރިހަމަޔަށް ވާ ރެއެއްގަ، 13، 14، 15 ވިލޭރޭގެ ހަނދު، އެ ހަނދު އެ ތަރިތަކުގެ މައްޗަށް އެވާ މަތިވެރިކަމެއް. ތަރިތަކާ ހަނދާ އަޅާ ކިޔާލާ އިރުގަ 13، 14، 15 ފަދަ ރެއެއްގަ އެ ހަނދު ވިދާ ބަބުޅާނެ. އެ ހަނދަށް އެ ލިބިގެންވާ މަތިވެރިކަން ލިބިގެންވެޔޭ ޢިލްމުވެރިޔަކަށް. އެ ތަރިތައް އެ ހަނދު ކައިރީގަ އަޅާ ކިޔާލުމުން އެ އަންނަ ތަފާތު އެބަ އާދޭ ޢިލްމުވެރިޔަކާ އަޅުވެރިޔަކާ. އެހެންކަމުން މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކަމުގެ ތަފާތު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ، ބަޔާންކޮށްދެއްވުމަށްޓަކާ ޖައްސަވާފައިވާ މިސާލެއް. އަދި ހަމަ އެފަދައިން މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފަސްވަނަ ފިލާވަޅަކީ އެއީ، ނޭނގި ހުރެ ދީނީ ކަންކަމުގަ ފަތުވާ ދިނުމުގެ ނުރައްކާތެރިކަން. ޢިލްމެއް ނެތި ފަތުވާ ދިނުމުގެ ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް މި ވާހަކައިން އެނގިގެންދޭ. ސަބަބަކީ، އެ 100 މީހުން މަރާލި މީހާ އޭނަ އެންމެ ފުރަތަމަ 99 މީހުން މަރާލުމަށް ފަހުގަ ގޮއްސަ މި އަޅުވެރިޔާ ކައިރީގަ ސުވާލު ކުރުމުން، އަޅުވެރިޔާ ޖަވާބު ދީފަ މިވަނީ ޢިލްމަކާ ނުލާ. ޢިލްމަކާ ނުލާ ޖަވާބު ދިނުމުގެ ސަބަބުން ފުރާނައެއް ނެތިގެން ދާން މި މަގުފަހިވަނީ. އެ ޖަވާބު ދިން އަޅުވެރިޔާ މި މަރާލެވެނީ އޭނާ ދިން ޖަވާބުގެ ސަބަބުން، ޢިލްމަކާ ނުލާ ޖަވާބު ދިނުމުގެ ސަބަބުން. އަދި މި ކަމަކީ މީ ވަރަށް ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުން އެއްފަހަރެއްގަ ހަނގުރާމަޔަކުން އެނބުރި ވަޑައިގެންނެވިއިރުގަ، އެތަނުން ޞަޙާބީ ބޭކަލަކަށް ބޮލަށް މިވަނީ ކޮންމެސް ވަރެއްގެ ޒަހަމެއް ލިބިފަ. އަދި އެ ޒަހަމް ލިބުމުގެ ސަބަބުން މި ބޮލުގަ ބެންޑޭޖް ފަދަ ނުވަތަ އޭރުގަ އެ ލޭ މަނާ ކުރުމަށްޓަކާ އެ މި ގެންގުޅެވޭ އެއްޗެއް އޮޅި އަދި އެފަދަ ގޮތަކަށް މި ކަން ވަނީ ކުރެވިފަ. ކޮންމެއަކަސް މި ޒަހަމް ލިބިފަވާ ޞަޙާބީ އެއްރެއެއްގަ އިޙްތިލާމްވުމުގެ ސަބަބުން ހިނާގަންނަން ޖެހެނީ. ކޮންމެއަކަސް އެ ޞަޙާބީ މި ސުވާލު ކުރައްވަނީ، ތިމަންނަޔަށް ހިނާ ނުގަނެ ބޮލަށް ފެންނާޅާ އެއްވެސް ކަހަލަ ލުއިފަސޭހަކަމެއް އޮންނާނެ ހެއްޔޭ؟ އެ ޖަވާބު ދިން ފަރާތަކުން މި ޖަވާބު ދެނީ، ނޫނެކޭ، އެފަދަ ހާލަތެއްގަ ހަމަ ހިނާގަންނަން ޖެހޭނެ އެއްވެސް ލުއިފަސޭހަކަމެއް ނޯންނާނެ. ކޮންމެއަކަސް އެ ޖަވާބުގެ މައްޗަށް ބިނާކޮށް، ހިނާގަތުމަށްޓަކާ ބޮލަށްވެސް ފެންއަޅާ، އަދި އެ ފެންއެޅުމުގެ ސަބަބުން އެއްކަލަ ބޮލަށް ޒަހަމް ލިބިފައިވާ ތަނަށް، އެ ތަނުގެ ތެރެއަށް ފެންއެޅި، ސިކުނޑީގެ ތެރެއަށް ފެންގޮސް، އަދި އެކަމުގެ ސަބަބުން އެ ޞަޙާބީ މި މަރުވަނީ. އެ ޞަޙާބީ އެކަމުގެ ސަބަބުން، އެ ގެއްލުމުގެ ސަބަބުން އެ ޞަޙާބީގެ ފުރާނަ ދިޔުމަށް މި މަގުފަހިވަނީ. ކޮންމެއަކަސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވާހަކަ ކިޔާދެއްވުމުން އެކަލޭގެފާނު ކޯފާ އިސްކުރެއްވި. އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، އެ މީހަކަށް ފުދޭ ހަމައެކަނި ތަޔައްމަމް ކޮށްލަން. އެފަދަ ޙާލަތެއްގަ ބޮލަށް ފެންއަޅަން ޢުޛުރުވެރިވެފައި ވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ހަމައެކަނި ތަޔައްމަމް ކޮށްލުން ފުދޭ. އަދި އެ ނުބައިކޮށް އެ ފަތުވާ ދޭން ނޭނގޭ ޙާލުގަ ފަތުވާ ދިން ޞަޙާބީއަށް އެކަމަށް ވަރުގަދަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އިންކާރު ކުރައްވާފަ. ސަބަބަކީ އެ ނޭނގި ޢިލްމެއް ނެތި އެ ފަތުވާ ދިނުމުގެ ސަބަބުން ދީނީ ކަމެއްގަ ކަން، ދީނުގަ ކަން އޮތީ މިގޮތަށޭ، ދީނުގަ މިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގާފަ ގޮތަކީ މިއޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގާފަ ދެއްވާފަ ގޮތަކީ މިއޭ، މި ޙާލަތުގަ ކަންކުރަން ޖެހޭ ގޮތަކީ މީ ކަމަށް އެ ބުނި ބުނުމުގެ ސަބަބުން މީހެއްގެ ފުރާނަ ގޮސްފަ މިވަނީ މި ވާހަކައިގަވެސް. އެހެންކަމުން މި ކަމަކީ މީ ވަރަށް ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وَيَوْمَ الْقِيَامَةِ تَرَى الَّذِينَ كَذَبُوا عَلَى اللَّهِ وُجُوهُهُمْ مُسْوَدَّةٌ. ޤިޔާމަތްދުވަހު ތިޔަބައިމީހުންނަށް ފެނިގެންދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ދޮގު ހެދި މީހުން، އެބައިމީހުންގެ މޫނުތައް ކަޅުވެފަވާތަން. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ މި އާޔަތުގެ ތެރެއަށް ވަންނާނެ މީހުންގެ ތެރެއިން އެންމެ ފުރަތަމައިނުން ހިމެނިގެން ދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާ ބެހޭގޮތުން ޢިލްމެއް ނެތި ވާހަކަ ދައްކާފަވާ މީހުން. ދީނުގަ ކަން އޮތީ މިހެންނޭ، ދީނުގަ ކަން އޮތީ އެހެންނޭ. އެގޮތަށް ޢިލްމެއް ނެތި ވާހަކަ ދައްކާ މީހުން މި އާޔަތުގެ ތެރެއިން އެންމެ ފުރަތަމައިނުން ވަދެގެން ދާނީ. އެހެންކަމުން މިއީ ވަރަށް ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އަޅުގަނޑުމެން ދީނުގަ ކަން އޮތީ މިގޮތަށް ކަމުގަ ބުނާ ކަމުގަ ވާނަމަ، އެކަމުގެ ދަލީލު އަޅުގަނޑުމެންނަށް އެނގިގެން، އެކަމުގެ ހެއްކާ އެކީގަ އެކަން އަޅުގަނޑުމެންނަށް ޔަގީން ވެގެން އަޅުގަނޑުމެން ބުނަން ވާނީ. އަޅުގަނޑުމެންނަށް ހީވާ އެއްޗެއްގެ މައްޗަށް، ވަހުމުތަކުގެ މައްޗަށް ބިނާކޮށް، އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ މިހެންވެސް އެކަން އެގޮތަށް ވެދާނެތީވެ، އެއީ އެކަން އޮންނާނެ ގޮތަކީ ކަނޑާ ވައްޓާލާ ގޮތަށް އަޅުގަނޑުމެން ބުނެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގެ ސަބަބުން ވަރަށް ނުރައްކާތެރި ކަންކަން އައިސްދާނެކަން، އަދި އެކަމަކީ އެއީ ވަރަށް ބޮޑަށް ނަހީވެގެންވާ ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ކުރީގެ ބޮޑެތި ޢިލްމުވެރިންނަށް ބަލާލާފިކަމުގަ ވާނަމަ ފެނިގެންދާނެ، އެބޭކަލުންގެ ޢިލްމުވެރިކަމާ، އެބޭކަލުންގެ ޢިލްމުގަ އެބޭކަލުން ކުރިއަރާ ގޮސްފާވާ ވުން، އެއްވެސް ޙާލެއްގަ އެބޭކަލުން ނޭނގޭ މައްސަލަތަކުގަ، ނޭނގޭ ކަންކަމުގަ ސުވާލު ކުރެވުމުން އެ ނޭނގޭ ބުނުމުން ފަސްޖެހޭ ސަބަބަކަށް ވެފައެއް ނުވޭ. އިމާމް މާލިކަށް ބަލާލެވި ކަމުގަ ވެސް، އިމާމް މާލިކް ރަޙިމަހުﷲ ގެ އަރިހަށް މީހަކު އައިއްސަ، ދުރު ދަތުރު ހަދާފަ އައިއްސަ، 40 ސުވާލު ކުރުމަށްޓަކާ އައިސް، އެ ސުވާލުތައް ކުރުމުން، އޭގެ ތެރެއިން ހަތަރު ނުވަތަ ހަ ސުވާލަށް ފިޔަވާ އެހެން ހުރިހާ ސުވާލުތަކަށް އެކަލޭގެފާނު ވަނީ لا أدري ވިދާޅުވެފަ. ތިމަންނަކަށް ނޭނގޭ. ތިމަން ކަލޭގެފާނު ތީގެ ޖަވާބެއް ނޭނގޭ ވިދާޅުވެފަ ވަނީ. އަދި އެހެން މީހަކު މަޣްރިބުން ދަތުރު ހަދާގެން އޭރު އިސްލާމީ އުއްމަތުގެ އެންމެ ހުޅަނގު ބިތުގަވާ އެއް ރަށް އެ. އެހިސާބުން ދަތުރު ހަދާ މަދީނާ އިމާމް މާލިކް ދިރިއުޅުއްވާ ރަށަށް 6 މަސް ދުވަހުގެ ދަތުރު ކުރުމަށްފަހުގަ އެންމެ ކަމަކާ ބެހޭގޮތުން ސުވާލު ކުރަން އައުމުން އެ ސުވާލު ކުރެވުމުން ވެސް އިމާމް މާލިކް ވިދާޅުވެފަވަނީ لا أدري، ނޭނގޭ. ތިމަން ކަލޭގެފާނަކަށް ތީގެ ޖަވާބެއް ނޭނގޭ. އެ މީހާ ހިތްހަމަ ނުޖެހިގެން ރުޅިއައިސްގެން އެ މީހާ ބުނަނީ، ތިމަންނާ 6 މަސް ދުވަސް ވަންދެން ދަތުރު ހަދާފައޭ މިއައީ. ތިމަންނާގެ ގައުމުގެ މީހުން، ތިމަންނާގެ ރަށުގެ މީހުން ތިމަންނާ ފޮނުވާފައޭ މިވަނީ. އިމާމް މާލިކަކީ އެއީ އެ ވަގުތުގަ ވާ އެންމެ ބޮޑު އެއް ޢިލްމުވެރިޔަކަށް ވާތީވެ، ކަލޭގެފާނުގެ އަރިހަށް ތިމަންގެ ގައުމުގެ މީހުން ދަތުރު ހަދާފަ ފޮނުވާފައޭ މިވަނީ މިވަރުގެ ބޮޑު ދަތުރެއް ކޮށްފަ. ދެން ތިމަންގެ ގައުމުގެ މީހުން ގާތަށް ގޮސް ކީކޭހޭ ބުނާނީ؟ ކޮން ޖަވާބެއްހޭ ދޭނީ؟ އިމާމް މާލިކާ ސުވާލު ކުރަމުން ވިދާޅުވި لا أدري. އެހެން ކޮން ޖަވާބެއްހޭ ދޭނީ؟ ކޮންމެއަކަސް އިމާމް މާލިކް އަނެއްކާވެސް މި ވިދާޅުވަނީ، ތިބާގެ ގައުމުގެ މީހުން ކައިރީގަ ބުނާށޭ އިމާމް މާލިކް ވިދާޅުވެ، އިމާމް މާލިކް ބުންޏޭ لا أدري. އިމާމް މާލިކަކަށް ނޭނގޭ. އެހެން ބުނާށޭ. ކޮންމެއަކަސް ދީނީ ކަންކަމުގަ ޔަގީން ނުވާ ކަމުގަ ވާނަމަ، އުއްމަތުގެ ބޮޑެތި ޢިލްމުވެރިން ވެސް ކަން ކުރައްވާފައިވާ ގޮތަކީ މިއީކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. އެބޭކަލުންނަކީ ޢިލްމުވެރިކަމުގަ، އެބޭކަލުންގެ ޢިލްމުވެރިކަމުގަ އެ ލިބިފައިވާ ޢިލްމުގެ ގިނަކަން އެއީ އެއްވެސް ޙާލެއްގަ ނޭނގޭ ކަންކަމުގަ ނޭނގޭ ބުނުމުން ދުރުހެލިވެފައިވާ ސަބަބެއް ނޫން. އަދި ހަމަ އެފަދައިން އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ބަލާލި ކަމުގަ ވެސް އެކަލޭގެފާނު ވެސް އެތައް ބައިވަރު ކަންކަމެއްގަ لا أدري ނޭނގޭ ވިދާޅުވެފަވާތީވެ. ބައެއް ކަހަލަ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ޔުނިވަރސިޓީތަކުގަ މާސްޓަރސް އަދި PhD ރިސާލާތައް އެބަ ލިޔެވޭ، ތީސިސްތައް އެބަ ލިޔެވޭ، ހަމައެކަނި އިމާމް އަޙްމަދު لا أدري ނޭނގޭ ބުނި ސުވާލުތަކާ ބެހޭގޮތުން. މިވެނި ސުވާލެއް ކުރެވުނީމަ لا أدري ބުންޏޭ، މިވެނި ސުވާލެއް ކުރެވުނީމަ لا أدري ބުންޏޭ. އެފަދަ ސުވާލުތައް ގިނަކަމުން ގޮސް، އެހެން އެއީ އެބޭކަލުން ޢިލްމުވެރިކަމުގަ އަރާ ހުންނެވި ބޭކަލުން. އިމާމް ބުޚާރީއާ، އިމާމް މުސްލިމާ، އިމާމް އަބޫ ދާވޫދު ފަދަ ބޮޑެތި ޙަދީޘް ޢިލްމުވެރިންގެ އުސްތާޛެއް އިމާމް އަޙްމަދަކީ. އެހެންނެއްކަމަކު އެބޭކަލުން ވެސް ނޭނގޭ ކަންކަމުގަ ސުވާލު ކުރެވުނީމަ ނޭނގޭ ވިދާޅުވެފަވަނީ. އަދި އަޅުގަނޑުމެން ކޮންމެ ޢިލްމުވެރިޔަކަށް ބަލާލި ކަމުގަ ވެސް މިކަން މިގޮތަށް ފެނިގެންދާނެ. އުއްމަތުގެ ބޮޑެތި ޢިލްމުވެރިން އަޅުގަނޑުމެންނަށް ދައްކާފާ ނަމޫނާއަކީ މީ. އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ޢިލްމަކީ ވަރަށް މަދު އެއްޗަކަށް ވާއިރުގަ، އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމެއްގަ ސުވާލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަމަށް ޖަވާބު ދޭން އަވަސްވެގަންނަ ބަޔަކަށް ވެގެންނުވާނެކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ. އަދި އެހެން އަވަސްވެގެންފި ކަމުގަ ވާނަމަ، މި ވާހަކައިގަ އެ ވީ ފަދަ ކަމެއް އަޅުގަނޑުމެންނަށް ވެސް ދިމާވެދާނެކަން. އަދި އެފަދަ ކަމެއް ދިމާ ނުވި ކަމުގަ ވެސް އެއީ އަޅުގަނޑުމެންނަށް ނަހީވެފައިވާ ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. މީ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ޢިބްރަތްތަކުގެ ތެރެއިން ފަސްވަނަ ޢިބްރަތް. ހަވަނަ ޢިބްރަތަކަށް ބަލާލާއިރުގަ ހަވަނަ ކަމަކީ އެއީ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ސުވާލު ކުރާ މީހާ ވެސް، ދީނީ ކަމެއްގަ ސުވާލު ކުރާ މީހާ އޭނާ ވެސް ސުވާލު ކުރަން ޖެހޭނީ ޢިލްމުގެ އަހުލުވެރިޔަކާކަން. ކުރިން އަޅުގަނޑު މި ވާހަކަ ދެއްކީ ޖަވާބު ދޭ އިރުގަ ނޭނގޭ ކަމުގަ ވާނަމަ ޖަވާބު ދީގެން ނުވާނެކަން. ހަމަ އެއާއެކު ހަވަނަ ކަމަކަށް ސުވާލު ކުރާ މީހާ ވެސް ސުވާލު ކުރަން ޖެހޭނީ އެ ސުވާލު ކުރުން އެކަށީގެން ވާ މީހަކާކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "فاسألوا أهل الذكر إن كنتم لا تعلمون." ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އެ ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. ޢިލްމު ނެތް މީހުންނަކާ އެއްނު، ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. އަޅުގަނޑުމެން އެހެނިހެން ކަންކަމުގަ ދީނީ ކަންކަމުގެ އިތުރަށް ދުނިޔެވީ ކަންކަމުގަސް މީ އަޅުގަނޑުމެން ގެންގުޅޭ އުސޫލަކީ. އަޅުގަނޑުމެން ބައްޔެއް ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ގޮއްސަ މަގުމަތިން އެންމެ ފުރަތަމަ ޖެހޭ މީހެއް ކައިރީގަ ނޫން އަހާނީކީއެއް. ކޮންކަހަލަ ކިހިނެއްތޯ ހަދާނީ، މީ އޮޕަރޭޝަން ކުރަން ޖެހޭ ވަރު ކަމެއްތޯ ނޫނިއްޔާ ބޭސް ކާލާގެން ނިންމާލެވޭނެތޯ؟ މި ކަހަލަ ކަންކަން އެހެނެއް ނޫން. އަޅުގަނޑުމެން ގޮއްސަ ޑޮކްޓަރަށް ދައްކާނީ. އަޅުގަނޑުމެން އަދި ޑޮކްޓަރުންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ބޮޑަށް އެ ޑޮކްޓަރީ ޢިލްމުގަ އަރާހުރި ޑޮކްޓަރަކާ އެކަމުގަ މާބޮޑު ތަޖުރިބާއެއް ނެތް ޑޮކްޓަރަކާ ދެ ޑޮކްޓަރުން ތިބިއްޖެ އަޅުގަނޑުމެންނަށް އެ އިޚްތިޔާރު އޮވެއްޖެ އަޅުގަނޑުމެން އަބަދުވެސް އެކަމުގަ އެންމެ ފުންނާބު އުސް މީހެއް ކައިރިން އަޅުގަނޑުމެން ދާނީ. އަޅުގަނޑުމެންގެ ރަށުގަ ހުރި ޑޮކްޓަރެއް ކައިރި ނިންމާ ނުލާ ބައެއް ފަހަރު އަޅުގަނޑުމެން ރަށުން ބޭރަށް ދަނީ ވެސް އަދިވެސް އެކަމުގަ ބޮޑަށް ފުންނާބު އުސް މީހަކާ ސުވާލު ކުރަން ބޭނުންވާތީވެ. އަދި ބައެއް ފަހަރު ރާއްޖޭން އެކަން ނުވެއްޖެޔާ ރާއްޖޭން ބޭރަށް ދަނީ ވެސް ހަމަ އެ މަގްސަދުގަ. ބޮޑަށް ފުންނާބު އުސް ޑޮކްޓަރަކާ އެ ޑޮކްޓަރީ ޢިލްމުގަ ބޮޑަށް ކުރިއަރާ ގޮސްފަވާ މީހަކާ ސުވާލުކޮށް އެމީހެއްގެ ރައުޔަކީ ކޮބާތޯ ބަލާ އެމީހެއްގެ ލަފަޔާ އިރުޝާދު ހޯދުމަށްޓަކާ. އެހެންކަމުން މީ އަޅުގަނޑުމެން ދުނިޔެވީ ކަންކަމުގަ ގެންގުޅޭ އުސޫލު. މީ އަޅުގަނޑުމެން އެ ކަމެއްގެ އަހުލުވެރިންނާ މި ސުވާލު ކުރަނީ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ، ދުނިޔެވީ ކަންކަމުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑުވަރަކަށް ވެސް އަޅުގަނޑުމެންގެ ފުރާނަ ގެއްލިގެން ދާނެ. ނުވަތަ އަޅުގަނޑުމެންނަށް ބޮޑު ބައްޔެއް ފަހަރެއްގަ ތަހައްމަލް ކުރަން ޖެހިދާނެ. މީ ދުނިޔެވީ ކަންކަމުގަ އޮތް ގޮތް ކަމުގަ ވާއިރު، ދީނީ ކަންކަމުގަ އަޅުގަނޑުމެން މިއަށް ނުބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޅި އާޚިރަތް އެއްކޮށް ޚަރާބުވެގެން ގޮސްދާނެކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އާޚިރަތް އަޅުގަނޑުމެން އުމުރު އެ އަބަދުގެ އަބަދަށް ވޭތުކުރަން އޮތް ތަން އެތަނުގަ އަޅުގަނޑުމެންގެ ނިމުން ނުބައި ގޮތަކަށް އައިސްދާނެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ސުވާލު ކުރާއިރު އަޅުގަނޑުމެން މި ދެންނެވި ކަންތަކަށް ނުވިސްނާފި ކަމުގަ ވާނަމަ. އެހެންވީމަ މި ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެންދާ ވަރަށް މުހިންމު ޢިބްރަތެއް އެއީ، ސުވާލު ކުރާ އިރުގަ ވެސް އެކަމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރުމުގެ މުހިންމުކަން. މި 100 މީހުން މަރާލި މީހާ، އޭނާ ވެސް ރަނގަޅަށް ސުވާލު ކުރަން އެކަށީގެންވާ ޢިލްމުވެރިޔަކާ ސުވާލު ކުރީމަ އެކަމަށް އެންމެ އެކަށީގެންވާ ޖަވާބު ލިބިފައިވަނީ. އަދި އެ ޖަވާބުގެ ސަބަބުން އޭނާ އާޚިރަތުގަ ނަޖާ ވާނެ ޖަވާބެއް އޭނަ ލިބިފަ މިވަނީ އެ ސުވާލު ކުރަން އެކަށީގެންވާ މީހާއާ ސުވާލު ކުރުމުގެ ސަބަބުން. އެހެންކަމުން މީ އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ލިބިގެންދާ ޢިބްރަތެއް. ހަތްވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ، މިއަށްފަހުގަ އަޅުގަނޑުގެ މި ވާހަކަ ކުރުކޮށްލާނަން. ހަތްވަނަ އެންމެ ފަހު ޢިބްރަތެއްގެ ގޮތުން އަޅުގަނޑުމެން ބަލާލާނީ، އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ މި ވާހަކައިން ވަރަށް ސާފު ގޮތެއްގަ ޙައްޤު ހޯދުމަށްޓަކާ މަސައްކަތްކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދައްކަވާނެ. ރަނގަޅުވުމަށްޓަކާ ބޭނުންވެގެން އެކަން ކުރުމަށްޓަކާ، އެމަގުގެ މަތީގަ ހިނގުމަށްޓަކާ ބޭނުންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވުމަށްޓަކާ އަންނަ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެގޮތަށް ދައްކަވާނެކަން. މި ވާހަކައިގަ މި 100 މީހުން މަރާލާ މީހާ އޭނަ ނޭނގެ ރަނގަޅު މީހެއް ހޯދާނެ ގޮތްވެސް. އޭނަ މީސް މީހުނާ ސުވާލު މި ކުރީ. ކޮށްގެން އޭނަ އެންމެ ފުރަތަމަ ރަނގަޅު ދިމާލަކަށް ނޫން މި ދެވެނީކީވެސް. އެހެނެއްކަމަކު އޭނަގެ ހިތުތެރޭގަ އެ ރަނގަޅުވުމުގެ ޢަޒުމް އޮތީތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އާޚިރުގަ އޭނަ އެ ރަނގަޅުވުމުގެ މަގު ދައްކަވާ، އެކަމަށް މަގުފަހިކޮށް އަދި އޭނަގެ ނިމުން ރަނގަޅު ގޮތުގަ އަންނަން މެދުވެރި ކުރައްވާ. އެހެންކަމުން އަޅުގަނޑުމެން ދަންނަންޖެހޭ ޙައްޤު ޙަޤީޤަތުގަވެސް އިޚްލާޞްތެރިކަމާއެކު ޙައްޤު ބޭނުންވެގެން އެކަމަށްޓަކާ މަސައްކަތް ކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަގު ދައްކަވާނެކަން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "والذين جاهدوا فينا لنهدينهم سبلنا." ތިމަން އިލާހުގެ މަގުގަ ގަދައަޅާ މަސައްކަތް ކުރާ އަޅުންނަށް ތިމަން އިލާހު މަގު ދައްކަވާނަމޭ. އެމީހުންނަށް އެކަން ކުރަންވީ ގޮތް، އެކަމުގަ ކުރިއަށްދާންވީ ގޮތް ދައްކަވާނަމޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ބައެއް ކަންކަމަށް ދެން ހަދާނީ ކިހިނެއްބާއޭ ހިތަށްއެރި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ދެ ގޮތެއް ފެނިފަ އެއީ ދީނީ ކަމެއް ކަމުގަ ވިޔަސް އަދި އެހެން ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ދެން މިތަނުގަ މި ޙާލަތުގަ ޢަމަލު ކުރާނީ ކިހިނެއްތޯ ސުވާލު އުފެދި ހަދާނެ ގޮތް ހުސްވާ ހިސާބަށް ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަމުގަ ހަދަންވީ ގޮތަށް އެދިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދެއްކުން، އަޅުގަނޑުމެންނަށް ރަނގަޅު މަގު، މިކަމުގަ އޮތް ރަނގަޅު މަގު ދެއްކެވުމަށް އަޅުގަނޑުމެން އެދި ދުޢާ ކޮށްފި ކަމުގަ ވާނަމަ، އެކަމަށް އަޅުގަނޑުމެން އެދިއްޖެ ކަމުގަ ވާނަމަ، އެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދައްކަވާނެކަން އަޅުގަނޑުމެން މި ވާހަކައިން ވެސް އެނގިގެންދޭ. ޙައްޤު ހޯދަން ބޭނުންވެގެން އެކަމަށް އިޚްލާޞްތެރި ކަމާއެކު މަސައްކަތްކުރާ މީހަކަށް އެ މަގު އެކަލާނގެ ދައްކަވާނެކަން އެއްވެސް ޝައްކެއް ނެތި. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ ބަޔާންކުރައްވާފަނީ، "فاستهدوني أهدكم." ތިޔަބައިމީހުން ހިދާޔަތަށް އެދޭށޭ، އޭރުން ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ހިދާޔަތް ދައްކަވާނަމޭ، މަގު ދައްކަވާނަމޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ރަނގަޅު މަގު ބޭނުންވާ ކަމުގަ ވާނަމަ، އެކަން ފެންނާނެ. އަޅުގަނޑުމެންނަށް ނުލިބޭ ކަމުގަ ވާނަމަ، މާނައަކީ އަދި އަޅުގަނޑުމެންނަށް އިޚްލާޞްތެރިކަމާއެކު ޙަޤީޤަތުގައި އެއަށް އެދެންވާ ގޮތަށް ނޭދެވެނީ. އެދިއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ޔަޤީނަށް ވެސް އަޅުގަނޑުމެންނަށް އެކަން އެގޮތުގަ ލިބިގެންދާނެ. 100 މީހުން މަރާލި މީހަކަށް ވެސް އެ މަގު، ޙައްޤު މަގު ލިބިގެން ދިޔަ ފަދައިން އަޅުގަނޑުމެންނަށް ވެސް އެ މަގު ލިބިގެން ދާނެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހެނީ. މީ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ޢިބްރަތްތަކުގެ ތެރެއިން ހަތްވަނަ ޢިބްރަތް. ކޮންމެއަކަސް މި ވާހަކައަކީ މި އަޅުގަނޑުމެން މިއަށް ބަލާލާފަ އެތައް ބައިވަރު ކަންކަމެއް އަދިވެސް އެތައް ބައިވަރު ޢިބްރަތްތަކެއް ޙާޞިލް ކުރެވިގެން ދާނެ ގިނަގުނަ ފިލާވަޅުތަކެއް އެކުލެވިގެންވާ ވާހަކައެއް. މި ވާހަކައަކީ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ މި ޙަދީޘަކީ މި. އެހެނެއްކަމަކު މިއަދުގެ ވާހަކަ އަޅުގަނޑު ކުރުކޮށްލާނަން. އަދި ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މިފަދަ އެކި އެކި ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލްކޮށް، އެ ކަންކަން އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ތަޠްބީޤު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންނަށް ފާފައެއް ކުރެވޭ ހިނދު، އެ ފާފައިން ތައުބާވުމަށްޓަކާ އަވަސްވެގަންނަ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަންކަމުގަ، ދީނީ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އެކަމަށް ނޭނގެއޭ ބުނެ، އަދި ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ އަދި ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.